निर्गुणय अधम सर्व जाति बहिष्कृत मुई की बलिबु प्रभु तोमारो चरित देखिले पातक मोरे परशिले स्नान मुई की बलिबु प्रभु तोमारो आख्यान एक सत्य करियाछो आपन बदने जे जन तोमार करे चरण स्मरणे कीट तुल्य हय यदि तारे नाही छाड़ो इहाते अन्यथा हইলে नरेंद्रे पाड़ो এই বল নাহি মোর স্মরণ বিহীন স্মরণ করিলে মাত্র রাখো তুমি দিন সভা মধ্যে দ্রৌপদী করিতে বিবশন আনিল পাপিষ্ঠ দুর্যোধন দুঃশাসন সংকটে পড়িয়া কৃষ্ণা তোমা সঙ্গরিলা স্মরণ প্রভাবে তুমি বস্ত্রে প্রবেশিলা স্মরণ প্রভাবে বস্ত্র হইল অনন্ত তথাপিও না জানিল সেসব দুরন্ত